కుబేరా సినిమాలో ధనుష్ గారు ఈ ప్లేస్ లోనే పరిగెడుతూ కనిపిస్తారు. ఈ కుబేరా సినిమా సగం షూటింగ్ అంతా మన తిరుపతిలోనే అయ్యింది. ధనుష్ గారు పరిగెత్తే సీను గోవిందరాజ స్వామి ఆలయ గోపురం ముందు షూట్ చేశారు. ఈ ఆలయంలో ఉండాల్సిన అసలైన విగ్రహము పక్కనే మంచినీళ్ళ కుంట దగ్గర ఉంటుంది. దశావతారం సినిమాలో కూడా మీరు ఈ విగ్రహాన్ని చూస్తారు. సినిమా చూసి మనం నేర్చుకోవాల్సింది ఏంటి అంటే ఎప్పుడు న్యాయంగా ఉండాలి అండ్ కష్టపడి సంపాదించుకోవాలి. కష్టపడి పని చేసుకుని సొంతంగా డబ్బులు ఎర్న్ చేయాలని చాలా మందికి ఉంటుంది. మీరు స్టూడెంట్ అయినా హౌస్ వైఫ్ అయినా మీరు ఇంట్లో కూర్చొని వీడియో ఎడిటింగ్ కోర్స్, థంబ్నెయిల్ ఎడిటింగ్ కోర్స్ నేర్చుకొని దాదాపు నెలకి 40,000 వరకు ఎర్న్ చేసుకోవచ్చు. అది ఎలా అంటే న్యూ బైట్ మీడియా వాళ్ళు వీటికి సంబంధించిన కోర్సు నేర్పిస్తారు, మీకైతే వర్క్ కూడా అసైన్ చేస్తారు. ఇప్పటి వరకు దాదాపు 3,000 మందికి పైగా వీడియో ఎడిటింగ్ కోర్స్, థంబ్నెయిల్ ఎడిటింగ్ కోర్స్ అయితే నేర్పించారు. చూశారు కదా, ఇది ఫుల్ డీటెయిల్స్ కోసము ఇక్కడ స్క్రీన్ పైన కనిపించే నెంబర్ కి కాల్ కానీ మెసేజ్ కానీ చేసేయండి. నా బయోలో లింక్ ఉంటుంది, వెళ్ళి జాయిన్ అవ్వండి. మంత్లీ మీరు ఎంత ఎర్న్ చేస్తే మీ ప్రాబ్లమ్ సాల్వ్ అవుతాయో కామెంట్ చేయండి.